อีแม่ โอ้ย ลูกเราคิดว่าแม่เมือแล้วได้ อีแม่ไปเปิดน้ำไว้นะ อีแม่ลืมบ่ แรงมากนี่เด้ อีแม่ปิดอยู่ ปิดนั่นแหละ บ่ ปิดนี่ก็เปิดอีกแล้ว แม่ โดย ลูกสองหาคือบ่เห็น เห็นแล้ว เงินเราว่า อันนี้ก็ยอดเต็มแล้ว ประจักษ์แม่เปิดคุยเดียว อีแม่สากแต่เฮิงแล้วนี่ ปิดโลดแม่นั่นนะ น้ำนะ มันสิหล่นแล้วฮะ อีแม่สอน FC แบบ อยากรู้ความเคลื่อนไหว อะไรยังไง อัปเดตให้ฟังแหน่ว่าซั่นเป็นยังไง ที่ผัวหายไปเมื่อคืนนะ เนี่ยเต็มเลยดิ คำว่าเต็มมันเป็นยังไง มันบ่ได้เลย มันเต็มหมดอะ มันสิเบิด แม่น เอ้า อีแม่ก็สากเป็นเนาะ เป็นฮะ มันเด็กบ่นานแบบนี้เลย เมื่อเช้านี้แม่ อ่ะ แนมหน้าขึ้นสู่สายตาประชาซีก่อน สบายดีท่านผู้ชมก่อนแม่ อดถั่วอดชัวแล้วก็แล้ว สบายดีท่านผู้ชมก่อนอีแม่ สบายดีพี่น้อง FC แต่ละบอนละที เมื่อคืนนี้อีแม่เป็นจังได๋ นอนคนเดียวคะ นอนคนเดียวค่ะ เหงาบ่จ้า ก็บ่ได้เหงาค่ะ หลับเสย หลับเสย ได้ฝันหยังอยู่ ก็บ่ได้ฝันหยังเลยค่ะ ก็ได้ว่าบ่ได้ฝันเลยว่าสิเลิก บ่ได้ฝันเลยว่าสิเลิกกันกับผัว ก็บ่ ผัวก็เมือฮอดแล้ว ผัวก็แชทว่าข้อยมานอนบ้าน ในสาย เอาหลักฐานมาเบิ่งดู แม่นดู แม่นบ่ เดิม เมื่อวานนี่เงียบสงัด มื้อนี้เพราะว่า ลมพึกๆ เนาะ ลมอีกนี่ จังได๋ก็ให้กำลังใจแม่เด้อพี่น้อง แม่นอยู่บ่ แม่ว่าคือว่าอยู่บ้าน อยู่บ้านพี่นอนบ้าน เออ แม่นอีหลี ก็แม่นแล้ว แม่ก็ไป แม่บ่อ่านเป็น แม่หักดูไปนะ ว่าอีแม่แชทไปมันก็บ่ตอบ บ่แม่นเดี๋ยวนี้ บ่ แม่แชทว่าบ่ บ่คนหัวชวนบ่ บ่ ยันนอนบ่ตื่น เออ เมื่อคืนนี้มันก็บ่อ่านอีแม่ซ้ำ แม่ว่า เดี๋ยวเขาว่าจะออกมาก็บอกเด้อแม่ บ่ได้ตอบ บ่ มันคือสิบ่ออกมาแล้วแหละ สงสัยสิเลิกกันเลยแหละพี่น้อง มันก็สิบ่คือฮอดเครื่องปลูกของผักบ่ แม่ว่าปลูก สิบอย่างดี ใส่อย่างดีก็มาปลูกข้าวโพดสาลีขายก็จากนี้แม่ว่า เออ ไปบอกผัวแล้วบ่เดี๋ยวนี้ เออ ส่งข้อความเสียงไปบอกผัวน่ะได้ แม่น ก็เขาว่าบ่ได้แล้วก็มา เขาว่ามันน่ะก็มานอนตูบกับตัวโน้ เขาสิไปนอนบ้านแม่ว่า มันก็ว่า มันเมือฮอดบ้านมันก็สิเป็นมันแชทมาบอกว่าอยู่บ้านนอน แม่ บ้าน ลูกว่าเด้อ มันเป็นหลายเติบ FC ว่าอาการเก่ามันกำเริบบ่ว่าซั่นนะ บ่พี่น้อง มันบ่มีเหตุการณ์หยังดอกมาแทรกแซง แม่น อยู่นำกันก็ปกติ พี่น้องก็น่าสิเห็นอยู่เนาะในคลิปนะ แม่น บ่โน่หัวม่วนกินนำกัน อยู่นำกันอยู่ มันก็กินข้าวแลงก็นั่งกินนำเฮาก็บ่ได้มีอิหยังดอก บ่ได้มีอิหยังมาแทรกแซงดอก บ่ได้ต่างเลยนะ เออ มันสิไปกลับไปตัวเก่าบ่พี่น้อง มันบ่ได้มีเงิน แม่น มันบ่ได้มีเงินจักบาทในโตมันนะ บ่มีเงินจักกีบ มันอยากหยังก็มีแต่เมียนี่ซื้อให้กิน เด็กๆ น้อย เออ แล้วเด็กแต่น้อยนี่ ๆ และมันเมือ มันเมือ มันเมือบ้าน เออ ค่ะ มันเมือบ้าน เฮาก็อุ่นใจ เพราะว่าอีแม่อันโทรขึ้นไปเมื่อคืนนี่ว่า อ้าว หลังจากที่เฮาถ่ายคลิปแล้ว แล้วลงคลิปไปเรียบร้อยแล้ว ตอน 3 ทุ่มกว่า อีแม่โทรขึ้นไปว่า เพิ่นเข้าเมือบ้านเด้อ เพิ่นแชทมาบอกว่า มานอนบ้านซะ เพิ่นเขียนมาเด้ เพิ่นเขียนมา เพิ่น อยู่บ้าน เขียนตาม นอนบ้าน อยู่บ้านพี่นอนบ้านมันว่า มันก็บอก แม่ก็ดูไปซื่อๆ แม่นอยู่เนาะ ใครอยู่ มันจัง มันบ่ได้คิดให้เฮาเป็นห่วงหั้นเด้ เขาว่า มันใครอยู่ มันคิดได้ มันยังแชทมาบอกเนาะ เออ มันยังแชทมาบอก ถ้าว่าบ่จักบ่อนอยู่น่ะ จักสิไปอยู่ไส แม่น พอดีลูกสินอนบ่หลับอยู่ สิคิดนำมัน อันนี้มันกับมันว่าแชทว่าอยู่บ้านนอน คิดได้ บ้าน คนมาคนมาอยู่นำเฮา แม่น เทื่อมันไปผูกคอล้มคอตาย เห็นแล้วสมันแห่งก็เคยเว้าอยู่ตลอด มันเวลามันหน่อยใจเมียมันน่ะ มันมีแต่อยากตาย เว้าหลายคนสิไปผูกคอตายจะเป็นว่า เออ เอาไว้สิว่าเอาเหตุผลได้ยังว่า ผัวเมียเนาะ เวลางอนมันก็งอน แม่นละว่าแม่ ปกติ แต่ว่าเวลาห่วงมันก็ห่วงนะเฮ้ย แม่น ผัวเมียกัน ไผ ท้าวเวสแท้ๆ ก็ยังมีผิดมีพลาด ว่า โอ้ย บ่ได้ แล้วบัดนี้ เออ คันแม่นมันบ่แชทมาบอกนั่น เฮาก็สินอนบ่หลับเนาะ ลูกสิได้ลูกมาหาอีก ลูกสิไปอาบน้ำซะก่อน เออ แต่ว่าลูกสิจังสิมาหา อันผู้เป็นเมียน่ะก็สินอน นี่แหละ ลูกสิไปหาแถวนี้แหละนี่ อย่าไปเนาะแถวนี้ อย่าไปหาผูกคอตายแถวนี้ เออ นั่นแหละ แต่ว่า อันนี้ก็เคยเว้าอยู่ มันแห่งเว้าว่า น้ำลายไหลจนเราไปผูกคอตายปลาซะดอกมันน่ะ มันเว้าได้ บ่ได้ พอดีมาปะ นี่น่ะก็ยังเว้า เว้าลองใจเจ้า มันก็ว่า มันเคยเว้าตลอด หั่นเด้ มันเว้าแต่แนวบ่ บ่งามหั่นนะ แนวบ่เป็นมงคล แล้วบัดนี้ เดี๋ยวมื้อนี้ก็มันก็ออกมาดอก เดี๋ยวให้มันนอนซะก่อน จังสิให้บักโน่เขาไปเอา มันบ่ไปใสดอกพี่น้อง เอาแล้วก็เข้ามาถามว่า เออ สิเอามาถาม เออ มาถามใส่กันเด้อ เขาว่าเลิกแล้ว ปาแล้วก็ปา มึงก็อยู่นี่ของมึง เออ กับโตโน่ เขาก็สิขึ้นนอนบ้าน เขาบอก อ๋อ แม่ก็บ่ได้ให้มันดอก แม่ก็ว่า แม่ก็บ่อยากถาม มันสิแม่จักมันเว้า กะหั่นแหละ ก็บ่ได้เครียดขมอมผาดกระเดะกระดอ เฮากะอุ่น เฮากะสบายใจ เฮาก็เลยนอน ก็เลยนอนหลับ กะแม่น กะแม่นสั่นปึ๊ดโธ่ มันสิกะนิ่งเนาะ จักสิไปอยู่ เอฟซีบอกว่านอนเป็นหมู่คุณแม่แน่ ย่านคุณแม่เหงา โอ้ย คุณแม่มันบ่ได้เหงาได้ คุณแม่ก็บ่ได้เข้ามา บ่ได้มีความคิดกระเดะกระดออันนี้ ของคุณแม่ก็ อีแม่ลาวเชื่อใจผัวลาวอยู่ ลาวฮู้อยู่ กะแม่นอยู่ เฮากะฮู้ว่าผัวลาวเป็นจั่งใดนะ แต่ว่าลาวนอนได้อยู่ ลาวก็บ่ได้คิดหยังหลาย เออ ก็ เขาบ่ได้ผิดกันมากมายหั้นเด้ แม่น บ่ได้แบบว่ามานั่งเถียงกัน คันมานั่งเถียงกันยังสิแบบอารมณ์หนึ่งเนาะ ว่ามึงกูหนูกวางก็ยังว่ามา เพราะเมื่อพี่น้องเอ้ย เขากกไปสาเหตุมีแนวหยัง ก็คือเมื่อละแกงขี้เหล็ก เว้าแล้วแม่กกปลายนะ เว้าแล้วแล้ว เออ ก็บ่ได้มีหยังมากมาย คันมานั่งเถียงกัน มึงกูหนูขวางเนาะ ด่ากันน่ะ เออ สัพพีโลเมีย แม่นอยู่ มันจั่งสิได้ตัดขาด แม่น อันนี้บัด อีแม่น่ะนางน่ะปากแข็งอยู่ตลอด ปากบ่ได้ตรงกับใจ บัดพ่อผัวหาย เพราะว่าแชทหาผัวว่าซั่น โอ้ย ลูกบ่ได้คิดเด้อว่ามันสิย่างเข้าบ้านเด้อ คิดว่ามันสิเอาผ้าลงมาแล้วมันสิขึ้นไปนอนวะ แม่ว่าอย่ามันมาปาไว้แล้วมันสิขึ้นนั่นเอง แม่ก็สิเว้ากันน่ะนะ มื้อคืนนี่นะ บอกให้มันเอาผ้าลงมา เพราะว่าของรักษามันนะ ของรักษามันกับของเฮานะมันคนละอย่างกัน คนละอย่างนะ แล้วสิให้มันเอาผ้าลงมาแขวนไว้อยู่พี้ แม่ก็ไต่ไผ่ถ่ายันสุพรรณมาว่าแล้ว เอาผ้ามาแขวนไว้อยู่พี้แล้วก็ มันไปใสสองโตนะ เฮ็ดกินบ่ไปถึงแฮง เออ ลูกสิให้มันเอาผ้าลงมาไว้อยู่พี้คือกัน เขาก็มีผ้าเนาะ ห่ออยู่ในหน้าต่างนะ เออ มันสิไปปาในเฮือนเฮา ไปเฮือนเฮา ไปเฮือนศีลเฮือนธรรม แม่นๆ เดี๋ยวลูกสิให้มันเอาลงมาห่อไว้พี้ ห่อไว้โลดปู้น สูงๆ ปู้น ห่อไว้ เนาะ ของไผของมัน หั่นน่ะ เขามันก็อยู่ในถุงมันหั่นน่ะ ว่าสิเอาผ้าลงมาห่อแล้วมันสิขึ้นไปห้วย รอฟังเสียงเปิดประตูปิดประตูก็บ่ได้ยินจักเทื่อ อีแม่ก็โทรขึ้นไปห้วย คือยังบ่ทันเห็น แม่ก็ เอามันลงไปแต่เฮิงเลยได้แม่ แม่ก็ว่ามันมาเลยสิเว้ากัน ว่าสิเว้ากัน ว่าสิปา สิเลิกกันอีหลีบ่ ถ้าว่าเลิกอีหลีแล้วก็บ่ให้ไปนอนในแก๊บในกัดกระด้างหางเนาะ กระแดงแหงงอว่ะ ถ้าว่าเจ้าอาญาแล้วเขาก็สิเมือนอนบ้านให้เจ้านอนนี่กับโตโน่ว่า ก็ว่าสิเว้าดีๆ เด้อเนี่ย คันปากันน่ะ ถ้าปากันน่ะ คำห่างกันน่ะ ก็สิเว้าดีๆ จั่งซี้ดอก ก็บ่ได้ฮ้ายได้เครียดกระเดะกระเดาะดอกพี่น้อง แม่น ก็บ่ได้ฮ้ายได้เครียดอิหยังกันดอก เออ บ่ได้ มื้อนี้คือกัน เฮาก็บ่ได้ฮ้ายได้เครียดดอก เฮาสิเอามันออกมาถาม เดี๋ยวสิให้บักโน่ มาถามเรื่องเปลี่ยนปีนกัน เขาว่าหย่ากันแล้วแม่ก็สิฮุบขึ้นนอนบ้านแล้วก็มานอนนี้เนาะ คันปากันแล้วก็ปา ก็บ่ให้ไปนอน พี่น้อง โดย หากบ่ปาดอก ขู่เวรขู่กรรม นี่ดอก สิปากันจั่งใด ถามรายละเอียดแต่ว่าเขาว่าผัว แม่ มีเอฟซีแซวมา อ้าว ใส่ว่าอันแม่หมอบอกว่าขู่กัน ว่าไปตามไปเผาอะสำนักแม่หมอแท้ว่าซั่น ขู่กันบ่ก็จั่งซี้นะพี่น้อง บ่เคยหย่องเคยแหย่งกันพี่น้อง อีอันนี้ไปใส่อีกล่ะ ไปเอื้อยบ่ ขู่กันพี่น้องเอ้ย สิไปใส่ได้ มันงอนเมียมันสิ มันน่ะเป็นคนผิดแต่มันงอน เออ แนวนี้แหละแม่เด็กน้อยนะ เออ แนวนี้แหละผู้ชายนะแม่ แม่น เวลามันผิดนะ เฮาต้องง้อมันได้แม่เอ้ย ก็ง้อนะ โอ้ย อย่าไปคิดว่าเนี่ยนะ บุญใส ขับไปผู้เอา พูดเข้าไปทางใน พูดดอนจะโนด เออ บุญบ้านดอนบ่ อ๋อ สองบ้าน พี่น้อง เก็บภาพบรรยากาศไว้เพียงส่ำนี้แหละ อีแม่ก็อุดมสมบูรณ์ปกติ อีแม่ก็บ่ได้มีหยังดอก ก็บ่ได้โศกได้เศร้าหรอกพี่น้อง เอาน้ำล้นแท่ง น้ำล้นบ่อนใด ล้นแท่งเลย ปิดให้เองแน่ อันกระดอนก็ สาครย่างไปปิด บอกแม่ไปปิดเอา อีหน้ามั้ง แม่ มึงนี่ แม่ไปปิดเลย ไปปิดน้ำกับพี่น้องเลย โดยแม่ น้ำล้นถัง โดยค่ะ แม่